ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม พุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาคลื่น FM 96 เมกะเฮิรตซ์ สถานีวิทยุวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ สถานีวิทยุของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ลิงก์สัญญาณออกอากาศหื้อสาธุชนญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้น้อมนำเอาสาระธรรม เสียงธรรมแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น ปะกั๋นวันนี้ก็เป๋นวันกึ่งสัปดาห์เข้ามา แล้วก็วันนี้ก็ต้องกราบขอบพระคุณต้านผู้อำนวยการคลื่นวิทยุสีขาวเปื้อจาวประชา ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ร่วมกับตางผู้อำนวยการสถานีวิทยุคลื่นสีขาว ทุกสถานีตี้ได้มอบถวายเวลาตวย ซึ่งปกติแล้วก็วันปุ๊ดและก็วันเสาร์ จะได้มอบถวายเวลานำเสียงธรรมมาสู่ศรัทธา ตั้งแต่จังหวัดน่าน จังหวัดเจียงฮาย ละปูน ลำปาง เมืองแป้ เจียงใหม่ ก็จะได้ฮับฟังเสียงธรรมอย่างทั่วถึงกั๋น ปะกั๋นตั้งแต่ 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ก็วันนี้ก็เดี๋ยวเฮาก้อยยกยอดไปอู้กั๋นต๊ายรายก๋าน อู้จ๋าปะสาหน้าไมค์กับตุ๊ลุงในวัง ดังตี้ได้ปฏิบัติมา ก่อนนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็วันนี้มาฟังกั๋นต่อในเรื่องของเตโจ ญาโม ซึ่งก็ได้เตสน์เตสนาไปได้เกิ่งละ ซึ่งต๋อนตี้แล้วเรื่องราวก่ำลังมาเถิงยังต๋อนตี้ หลังจาก ต้องขอสุมาอภัยเนาะ อากาศยามเจ๊านี่ มันจะอะแฮ่มอะแฮ่มเจือพ่อง ในต๋อนตี้แล้วมาเถิงยังต๋อนตี้เตโจได้จ้วยเหลือสงเคราะห์ญาโม ในฐานะตี้เป๋นเปื้อนกั๋นมา ก็บ่ละบ่ขว้างกั๋น ยามตกตุ๊กข์ได้ยาก เป๋นเปื้อนตี้มีความสนิทชิดเชื้อกั๋นมา จ้วยเหลือกั๋นมาตลอด คราวนี้ญาโมบ่มีสตุ้งสตางค์ คือขาดเหลือนัก เตโจก็เลยเอาสตางค์หื้อว่า เออ เอาเก็บไปไว้ซื้อกิ๋นซื้อหว่านเน่อ เมื่อได้ฮับแล้ว ญาโมก็เอาสตางค์นั้นไปหื้อมัลลิกา เลยเก็บไว้ ก็ปรากฏว่ายามเจ๊าจะใจ๊เงินใจ๊คำ บ่มีสักบาท ไปเปิดผ่อขนาดเอาใส่อันในหม้อ เอาผ้าหยังมามัดขาด เงินก็ยังบ่มี ก็นำเรื่องนี้ไปบอกหื้อกับเตโจ เตโจก็อินดู สั่งจั๋นตาเอาสตางค์มาหื้อแหม แล้วก็มอบหื้ออันญาโมเอาไป แล้วก็สั่งหื้อญาโมว่า เออ สูเขาลองเอาไว้แล้วก็ลองแต่งหลับลองพกผ่อเน่อ ว่ามันเป๋นใผมาลักไป ถ้ามันจับได้เยียบได้ก็ไอ้คนนั้นน่ะ เมื่อครั้งก่อนมันย่ามตี๋นย่ามมือ มันฮู้ตี้เฮาเอาไว้ไหน มันก็มาแหม ญาโมได้สตางค์ก็เอาไปหื้อมัลลิกา ไว้เหมือนเก่าเหมือนเดิม แล้วก็เมื่อค่ำยามแลงมากิ๋นข้าวกิ๋นน้ำก็แต่งปากั๋นหลับนอน แต่แต๊ๆ ใค่ผ่อลอว่าสตางค์นั้นมันไปตี้ไหน ใผมาลักเอา ก็ปรากฏว่าบ่มีใผมาลัก บ่มีใผมาจก สตางค์นั้นบ่สามารถตี้จะอยู่กับคนตี้บ่มีศีล บ่มีธรรม ฮ้อน ตางก็ไหลลอยล่องไป ปิ๊กไปอยู่บ้านกับเตโจเหมือนเดิม โอ้ หันจาอั้นญาโมสะดุ้งเยือกเยือก ตวยไปละ ผ่อมะ มันจะไปตี้ไหน ปรากฏว่าปู๊นปิ๊กไปบ้านเก่าบ้านเดิมเปิ้น ญาโมก็เลยนำเรื่องนี้ไปบอกหื้อเตโจว่า โอ้ เสี่ยวเหย สตางค์ตี้สูเอาหื้อข้าไปนั้นน่ะ บ่มีใผมาลักเฮ้ย โอ้ แล้วมันไปไหนอะ มันไปไหนอะ ไหลปิ๊กมาอยู่บ้านสูเก่า ป้อเสี่ยวตี้เก่านี่หมดอะ บ่เจื้อลองนับผ่อเน่อ ก็เตโจก็เลยลองหื้อจั๋นตานับผ่อสตางค์ ปรากฏว่ามีครบเหมือนเดิม ก็เลยบอกหื้อ โอ้ มันเป๋นจานี้โล มันก็ฮ้อนมันไหม้เนี่ย สูเจ้าอยู่ตวยกั๋น บ่เคารพนับถือกั๋น ผัวเมียไปคนละตี้ละตาง มีอะหยังอู้จ๋ากั๋นบ่เข้ากั๋น สามกำเจ็ดกำก็ผิดหัวกั๋น ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ เวลาหมดลงเนาะ วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของเตโจ ญาโม สองกู้นี้จะดำเนินไปในทิศทางใด เจิญสาธุชนญาติโยมตังหลายได้ติดต๋ามฮับฟังกั๋นในพระธรรมเตสนาเรื่องเตโจ ญาโม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังรัสธรรมเตสนา เตโจ ยโม ลำดับมาแถมแล้วเล่า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ้าดาฟังต่อไปไปหน้านี้แลนา ในขณะยามนั้นนา เตโจ ส่วนอันว่าเตโจนั้นนา ยามนั้นเตโจก็หื้อเฮือน ก็มอบหื้อคนในเฮือนต๋น ขึ้นนาไปบิดเอาใบปู มอบหื้อมาริกาแม่สิวอันมา ยามนั้นเตโจไปจัดนับดู ก็หันมีเงินดังเก่า จึงกล่าวแก่ยโมว่า ดูราสิว บัดนี้ เดี๋ยวนี้ข้าก็ได้ฮู้ยะหันเงินนั้นยังมีเหมือนเก่า สิวอย่าบอกเล่าแก่ใผเน่อ วันพูกนี้กิ๋นงายแต่เจ๊า สิวจุ่งเข้ามาหา จวนเอานางมาริกาเมียแห่งสิว จักหื้อขึ้นต้นปูหมากงิ้ว เอาไปแลกข้าวเก่ากิ๋น ยโมได้ยินสิวบอก จึงปิ๊กป๊อกขึ้นเฮือนต๋น บอกแก่ต๋ามนมาริกา คืนนั้นแจ้งมาเถิงขวาย เอากั๋นกิ๋นข้าวงายคาบข้าวอิ่มแล้วเล่าก็หาบบุงไป เอากั๋นขึ้นปูตี้บ้านเตโจเศรษฐีเจ้า เปื้อแลกเอาข้าวและของกิ๋น ว่ายโมปี้จักเปียงปิ๋นขึ้นมาริกา นางน้องอยู่ลุ่มปื๊นจุ่งเก็บใบปู มาริกาหาเล็งดู มาริกาเล่งดู เล่งดูดาเปียดซ้า ส่วนยโมอยู่ท่ากองตาง กั๋นไปเถิงก๋างขวงบ้านเตโจ จึงตันบอกสหายว่า ขึ้นเอาหลายหลายเต๊อะ สิว กั๋นสองมือเหนี่ยวตี๋นอย่าจับ กั๋นสองตี๋นจับมืออย่าเกาะเหนี่ยว รีบขึ้นเอาเต๊อะสิว อย่าหื้อเหลือค้างสักใบ ในขณะยามนั้นยโมก็กระตำต๋ามกำสิว เอาสองมือเกาะเหนี่ยว แล้วป่อยตี๋นแขวนก็มาทะลงตุ๊กแสนลำบากแต๊นา บ่จ้างออกปากสันใด กั๋นเอาสองมือกวักไขว่กวัดแกว่ง เอาแล้วก็เอาสองขาแข้งเกาะพาน สองตี๋นยันก็ยังขึ้นปูบ่ได้ จักดานั่งไห้อยู่บนดิน เหตุว่าปี๋นขึ้นบ่ได้ เตโจก็หันสันนั้น จึงฮ้องบอกหื้อสหาย ว่าจุ่งขึ้นเถิงป๋ายเน่อเสี่ยว เอามือเบื้องซ้ายเกี่ยวเกาะเหนี่ยว มือเบื้องขวาเก็บเกี่ยวบิดเอา ใบปูงามเหล่ายิ่งล้ำ เก็บเกี่ยวหื้อเสียงซ้ำใบงาม ในกาละยามนั้นยาโม เหื่อใครหนัวถั่งย้อย ไหลเป๋นถ้อยเป๋นสาย ปูนดีใคร่ไห้ก็ฮ้องบ่ได้ ยินยากแต๊ใบ้นักหนา จึงจะบอกกล่าวว่า เตโจเจ้าเหย เสี่ยวสุดวิสัยแต๊ไซร้ ข้าขึ้นบ่ได้แลเสี่ยวเหย ตี้นั้นนาเลยเตโจ ยะนิ่มตั๋วบอกเล่าว่าคนเฒ่าเก่าโบราณ เปิ้นเล่าไขขานบอกกล่าวว่า ผัวและเมียเจ้าสองขา อุปมาดั่งตี๋นและมือ จ้วยกั๋นยุบ จ้วยกั๋นถือเกาะเหนี่ยว จ้วยกั๋นเกี่ยวกระตำก๋าน จ้วยกั๋นสร้างสมปานสืบต่อ จึงหาสมบัติได้มอบเหมือนใจ๋ ผัวว่ากำใดเมียต๋ามดั่งอั้น เป๋นหลืบจั้นต๋ามราย เอากั๋นขงขวายแต่งสร้างสามัคคี อย่าร้างเสียกั๋น ก๋านผัวเป๋นมือ หื้อเมียเป๋นตี๋น ยามเมื่อเมียเป๋นมือ ก็หื้อผัวเป๋นตี๋น จ้วยกั๋นปิ่นเปียงหื้อเอิน จากลุ่มปื๊นเถิงบนตี้สุดป๋าย เปรียบเหมือนขี่เฮือไฟ ข้ามแม่น้ำกว้างไก๋สุดเจ้นอ่างต๋าผ่อ กั๋นบ่จ้วยกั๋นถ่อ จ้วยกั๋นฝาย ก็จักบ่สมหมายเถิง จักบ่สมหมายเถิงฝั่งกำนา มานั่งอยู่ท่าในเฮือ แม้นกำล้ำเหลือเล็กน้อย จงอดอยู่ก้อยบันเต้า คนโบราณเก่าว่าไว้ ก็หากมาได้แก่ยาโม เมียมันหนัวฟั่งห่าว บ่ฟังกำกล่าวแห่งผัว มีเงินและคำก๋อง เปียงเต้าหัวก็หมดเสี้ยง บ่อยู่เลี้ยงเกียงเกาะกุม หนีละตุ่มกว่าจอย เพราะนางนาฏน้อยต๋นเป๋นเมีย มาต๋าเพียจมซาม บ่คงข้ามต๋นผัว ในยะนึ่งแม่นผัวว่าบ่ฟังกำเมีย มีข้าวเต๋มเยียะก็หมดเสี้ยง ดังหมากเมียงปูยา เงินคำขาก็หาบ่ได้ ตุ๊กข์ยากไร้เถิงตั๋ว ผัวฟังกำสนสอดนางเมีย ก็จ้างเสียปี้เสียน้อง ฟังกำคนมาจ๋าส่อฟ้อง จ้างเสียเปื้อนบ้านและมิตรสหาย ในยะนึ่งจุ่งฟังกำดีและกำเสีย ตางบ่ดีเอาเมียมาว่า เมียห้ามก็อย่าผิดใจ๋ ควรดีฟังไปก่อน ก้อยลดหย่อนตั๋วเอง อย่าได้เป๋นนักเลงแต่งตั๋ว อย่าได้เป๋นนักเลงแต่งตั้งนกและโจรไก่ อย่าได้ใฝ่สูบฝิ่นและดูดกัญชา ดื่มสุราน้ำเหล้า อย่ามัวเมาลักเอาของตาน อย่าสอดดันก๋านพนัน อย่าใจ๋ผันเล่นจู๊ แอ่วจอบสู่นอกใจ๋ผัวและเมีย ยามเมื่อเมียมาสนส่อฟ้อง อย่าได้หม่นหมองใน จุ่งอดฟังไปหื้อถี่แต๊ หื้อฮู้แน่เป๋นจริง คนใจ๋ญิงเตียนย่อมเสียฮู้ พ่องจ้างเขต พ่องจ้างเสียดอู้แป๋งกำ คนหน้าผิวคนขาวดำหันที บ่ฮู้แห่งตี้ในใจ๋ น้ำวังสายเลิกก็ยังยังตึก น้ำเจี้ยวเลิกก็ยังยังเถิงสาย คนญิงและจายจะลวกจะง่าวก็หื้อง่าวปานก๋าง อย่าเจื้อใจ๋จ๋าง อย่าวางใจ๋คน มันจ้างปาจ๋นใจ๋เฮา อย่าแป๋งหูเบาใจ๋ง่ายแต๊เน่อเสี่ยวเหยว่าอั้น ยามนั้นเตโจเศรษฐีก็หื้อคนในเฮือนแห่งต๋นมาขึ้นบิดเอาใบปูมอบหื้อมัลลิกา แม่สิ่วอันมาสู่บ้านเฮือนต๋น ว่าดูราแม่สิ่ว ได้มาแอ่วบ้านข้า บ่มีน้ำก๊าของขาย ขอปันหื้อใบปู บ่ได้บ่เอาก๊า ต๋ามใจ๋แม่สิ่วว่าจักเอา ไปแลกซื้อขายสุดแล้วแต่หัวใจ๋แม่สิ่วเต๊อะ ในวันนี้ข้าจักขอเอายาโมสิ่วไปตวย จักเอาไปกิ๋นแขกแก้ว กันว่าเสร็จเมี้ยนแล้ว ก็จักเอาป้อสิ่วแก้วไปส่งคืนเถิงเฮือนแลว่าอั้น ตะตา ในกาละยามนั้น นางมาริกานาดานก็หาบเอาใบปูไปเถิงบ้านยามแลง มันกึ๊ดกิ๋นแหน่งอยู่ข้าค้อย ด้วยกึ๊ดน้อยใจ๋ตั๋ว ว่ากูมีผัวบ่เหมือนต้าน ผัวบ่กึ๊ดอ่านก๋านสัง หอเฮือนปังยวะยวาด ยามเมื่อฝนตกสาดก็มาเปียะหำ มืดฝนดำตังเหนือใต้ กึ๊ดยากใบจักนอนควาย เป๋นดีใคร่ต๋าย หื้อป๊นวิบาก สั่งมาตุ๊กข์ยากเหลือใจ๋ ผืนครัวใบปุดขาด บ่มีเสื่อสาดห้องนอน บ่มีมุ้งหมอนผ้าห่ม อยู่เดือดจ๋มตึงวัน แย่อยู่กับกั๋นยิ่งตุ๊กข์ กึ๊ดสั่งมาบ่ลุกสักราย กูมาเสียดายเตโจ ป้อสิ่วมาหันบ่าเดี่ยว ใจ๋ขาดใจ๋ต๋าย เปิ้นเป๋นนายก๋ายเป๋นเจ้า เป๋นเศรษฐีมั่งเต้า มีเข้าของสมบัตินอง เงินใจ๊จ่ายกึ๊ดสั่งก็ง่ายสบายดี เมื่อยามหัวปี๋ เมื่อยามหัวตี้ตั๋วเปลี่ยว กูเอาป้อเสี่ยวเตโจก็ตึงดี มาอาเสียที ยาโมผีห้า หายเจ๊นกว่าเตโจ กูจึงเมามัวแจ้งด่า หื้อมึงเป๋นห้าต๋าย ตึงวันนี้แลนา ส่วนอันว่าเตโจและยาโมก็จวนกั๋นไปกิ๋นแขกแก้ว กั๋นว่าเสร็จเมี้ยนแล้วก็เอากั๋นปิ๊กคืนมา ฮอดเถิงอาณาเขตบ้าน สองเสี่ยวจึงตานผาสะไหลว่า เฮาจักลองใจ๋แห่งเมียตุ๊ แห่งเมียผู้ใด จักดีและชั่วเปื้อหื้อฮู้ทั่วตังเมือง แม่นว่าจักโขดเคืองจ๋มด่า หรือมาว่าเสียหาย ดูถูกคนจายผัวขิ้น กล่าวกำดูหมิ่นดูแควน มาจ๋ากำแสนแก่นนาแดกหย่อ หรือว่าจ๋าส่อเอาความ เมียผู้ใดใจ๋ซื่อใจ๋งามสัตย์ซื่อ จักได้จื้อว่าคนดี เมียผู้ใดใผมีกองวัด ใจ๋อ่วงฮักผัวต๋น แม่ญิงกั๋วตางบาป อยู่ต๋ามสุภาพแม่ญิงดี ใผจักเป๋นผัวผีและเมียเผต ใผจักเป๋นผัวเต๊ดและเมียแสง ก็จักได้ฮู้หันแจ้งในวันนี้แลนาเสี่ยวเหยว่าอั้น ตัสมิงคะเน ในขณะยามนั้น อันว่ายาโมก็เอาตั๋วลงนอนกลิ้งเกือก หื้อปอนเปียกโดยฝุ่นและดิน มะม่วนเต๋มตั๋ว ผมเผาบนหัวย่านยุง นอนแก้มฝุ่นฟุ้งเยียะมายเมา หื้อเตโจเฟือเอาเมือส่งบ้านแล้ว ฮ้องเรียกด่านนางมาริกาว่า ขอแม่เสี่ยวรีบลงมาฮับเอา ยาโมสหายเขาเมาเหล้า อันข้าเปื้อมาส่งหื้อนี้แล้ว ขอแม่เสี่ยวแก้วรีบมาเอา เสี่ยวเฮากำลังเมายิ่งล้ำ ใผบ่เอามาก็บ่ได้ ข้ากอดคอเสี่ยวไว้ดะดาว กั๋วล้มเต้าตังยืน ย้อนก๋างคืนเย็นค่ำ เดือนบ่พร่ำสว่างแจ้ง กั๋วเสี่ยวแอ่งแม้งนอนต๋าย จึงนำเอามาส่งนายนางนี้แลนา ปานดั่งนางมาริกาปาโล ได้ยินกำเตโจมาว่าอั้น ใจ๋นางหมิ่นสั่นละโลด นางคิ้วโขดปายใน จึงเอิ้นจ๋าลงไปบ่จ๊า ว่าข้านี้นาบ่ลงไป ผัวจังไรผีบ้า ยินกั๋วมันฆ่าตี๋หัว จุ่งละตั๋วมันไว้หั้น มันต๋ายก็ต๋ายกลั้น มันมาหันแต่กำกิ๋น ป่อยนอนเหี้ยดินฝุ่นหญ้า กูบ่ออกหน้าไปเอา ยามนั้นเศรษฐีเก๊าเตโจทะลิเฟือเอา สหายปิ๊กคืนก๋ายปอกบ้านต๋น แล้วก็หื้อยาโม อาบน้ำจำระล้างฝุ่นดินทราย ส่วนเตโจจายเศรษฐีก็ลงนอนตี้ดินเตคลีเกื้อกั๋ว สีกผ้าเสื้อผ้าปูดขาด เอาตั๋วลาดโดยฝุ่นดินทราย เยียะต๋าเอาหงายดั่งเมาเหล้า หื้อยาโมเฟือเข้าประตู๋บ้าน แล้วกล่าวตานเซิ่งนางจันตาว่า วันนี้นา เตโจกิ๋นปอหนัว เมาเหล้าไปกิ๋นแขก ก็กิ๋นกับแขกเก่าสหาย จึงเมาหลายเต๋มตี้ มาบัดนี้ใคร่อั๊วใคร่ฮาก ข้าจึงลากเฟือมาส่งนี้แลนา ยามนั้นนางจันตานาอาไทย จึงรีบได้เร็วไวลงหน่อเฮือนไป ฮับเอายังเตโจเจ้าเศรษฐี จ๋ากำดีอ่อนอ้อยว่า ข้าม่อนน้อยยินดี อันเสี่ยวมีคุณนาได้เฟือมาส่งบ้าน ขอป้อเสี่ยวจุ่งอดเฟือขึ้นเมือสู่บนเฮือนก่อนเต๊อะนา หื้อเบาผ่อนหายเมา หื้อนางรีบเอาน้ำมาอาบ มาจำระคราบฝุ่นทราย จันตานายน้องละ รีบเปลี่ยนเสื้อผ้าครัวใบแก่สายใจ๋ ผัวต๋นรีบเวโวน บีบกั๋นพับตั๋วนั้นกะยา โดยมโนมนาอันฮักยิ่งนั้นแลนา บัดนี้นาจักจ๋าสืบสนติดบาทต๋นเดิมมา ยามนั้นเตโจและยาโมสองสหาย ก๋านรุ่งแจ้งเถิงยามขวายมาแล้ว สองเสี่ยวแก้วก็เจียรจาเซิ่งกั๋นไปมาหลายสิ่ง เถิงนางยังนางเมียมิ่งสองขา ว่าโบราณาจาติเก่าอาจ๋ารย์เจ้ากล่าวไว้ ว่าเมียบ่ดีจุ่งรีบอย่าละ อย่าล้าง ม้าจ๊างบ่ดี ก็หื้อรีบขาย งัวควายบ่ดี หื้อรีบจ่าย กั๋นดามาได้ง่ายแก่ ก็มาได้ง่ายแก่เมียเสี่ยว ตั๋วมันเที่ยวบ่จื้นสู่ ต๋ามดั่งข้าฮู้มานานนั้นแลเสี่ยวเหย อย่าดูราอย่าโมอันเสี่ยว ไว้ใจ๋เมียว่ามันยังฮักเสี่ยว เป๋นสันใดเล่าจา ยามไปไหนมาป้อยเดือดดา โดยกำว่าห้าต๋ายโหง ข่มผัวลงต่ำไต้ หื้อผัวยากไร้ดูแควน อยู่ใก้แก่นเบื่อหน่าย หนีละป้ายมันเสีย เอาแล้วเอาเมียคนใหม่ บ่ล้างใจ๋ บ่ล้างใจ๋ว่าหาเขียมแลเสี่ยวเหย ตี้นั้นยาโมจึงจะตอบว่า ดูราสหาย ต๋ามดั่งมาริกาบอกข้า ป้อจายอื่นนอกเสียจากข้าคนเดียว ใผบ่ถ้ามาเตียวเยาะหยอก มันบ่นอกใจ๋ผัว มันกลัวได้ละขว้าง เจ้นใดบ่เป๋นไม้ฮ้าง บ่ยอมใผสักคน เต๋มลุกจากเมืองคนและหยาดฟ้า บ่ขอผ่อหน้าสักใจ๊ บ่หื้อละอายแก่จาวบ้าน มาริกามันว่าอย่างนั้นแลเปื้อนเหย นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา เตโจ ยาโม ผูกถ้วนตี้สอง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ วันนี้ได้ฟังพระธรรมเตสนา เตโจ ยาโม ก็จบไปแหมต๋อนนึ่ง ญาติโยมตังหลาย อันเนี้ยเปิ้นฮ้องว่าติดท็อป 10 1 ใน 10 คือเตโจ ยาโม ฟังเมื่อใดก็บ่เบื่อ ฟังเมื่อใดก็บ่ก้าย โดยครูบาอาจ๋ารย์ เปิ้นได้มาแต่งแต้มเป๋นตั๋วละครสอนใจ๋ เป๋นบทธรรมบทเฮียนตี้ฟังแล้ว อู้ง่ายๆ ก็คือ อาจจะไปทิ่มตำใจ๋ผัวเมียบางกู้ แล้วก็อาจจะไปเพิ่มพูนความดีผัวเมียบางกู้ ซึ่งในเรื่องเตโจ ยาโม ในต๋อนนี้ มาเถิงหลังจากตี้เตโจมอบเงินหื้อกับยาโม แล้วก็เอาไปเก็บไว้เปื้อตี้จะเอาไว้ใจ๊ไว้สอย ปรากฏว่าสตางค์หื้อไปสองเตื้อ ไหลปิ๊กมาอยู่บ้านเตโจหมด ยาโมก็ไปบอกหื้อเตโจ โอ้ จะเยียะจาใด เมื่อฮู้เป๋นจาอี้ เตโจก็เลยบอก อันเนี้ยเปิ้นว่า ผัวอยู่ตวยกั๋น เมียอยู่ตวยกั๋น บ่นับบ่ถือกั๋น บ่มีความเคารพนับถือกั๋น มันก็เป๋นของฮ้อน จากนั้นก็เลยบอกหื้อ อ้าว มันเป๋นหยังอะ อ้าว วันพูก หื้อสูเขา หื้ออันยาโมเนี่ยไปจวนแม่มาริกาเมียฮักสูเน่อ โอ้ ปูมีนี่ เต๋มสวนนี่ มาเต๊อะ มาเก็บ มาเกี่ยวเอาไป เอาไปขายในกาดในลี หรือเอาไปแลกอะหยังก็สุดแล้วแต่เต๊อะ มาเอาเน่อ ยาโมก็ปิ๊กบ้านก็ไปบอกไปจวนมาริกา หื้อได้เตรียมเปียดเตรียมซ้าเตรียมหยังเน่อ เปื้อตี้จะมาเก็บใบปูตี้บ้านป้อเสี่ยวเตโจ พอได้เลิกเวลาดีกิ๋นข้าวน้ำข้าวงายแล้วก็ปากั๋นหาบเปียดหาบบุง เปื้อตี้จะเก็บปู พอมาเถิงอันเตโจ ก็บอกหื้อยาโมว่า เออ เสี่ยว ขึ้นเอาเต๊อะเน่อ โดยเฉพาะกำตี้เปิ้นบอกหื้อน่ะ เปิ้นว่า ก๋านสองมือเหนี่ยว บ่หื้อเอาตี๋นจับ ก๋านว่าสองตี๋นจับ บ่หื้อเอามือเกี่ยว นั่นก็หมายเถิงว่า ขึ้นไปแล้วลองหลับต๋านึกผ่อลอ เปิ้นว่าเอาสองมือเหนี่ยว ก็คือเอามือเกาะ แต่ตี๋นบ่หื้อจับ กำเมืองเฮามาตะปบ ตะปบขึ้นไปอย่าตึงตี๋นตึงมือ พอเปิ้นขึ้นต้นไม้อะ เปิ้นจะเอาผ้าขาวม้ามัดข้อแข้ง มันก็ลับติดตับ ปั๊บ ปั๊บ ขึ้นอย่า แต่อันนี้เตโจบอกหื้อเอามือเหนี่ยวได้ บ่หื้อเอาตี๋นเกาะ ถ้าเอาตี๋นเกาะ บ่หื้อเอามือกำ ลองขึ้นไป เอา จะเยียะจาใด อันยาโมก็เยาะลองผ่อลอ ขึ้นไปก็ฮูดลงมา ขึ้นไปก็ฮูดลงมา โอ้ เยียะบ่ได้ ลองแล้วลองแถม เยียะบ่ได้ ก็นั่งไห้แล้วกำเนี่ย น้ำต๋าตก จะเยียะจาใด เตโจเหย คันเยียะบ่ได้เสี่ยวเหย อย่างสูว่าน่ะ สุดวิสัย ขึ้นไปบ่ได้ นั่งกึ๊ดถอก กึ๊ดถอก จะเยียะจาใด เตโจก็ได้เวลา ได้โอกาส เริ่มตี้จะเอากำน้ำกำธรรม กำเก่ากำโบร่ำโบราณ ป้อเฒ่าแม่หม่อนเปิ้นว่าไว้ เออ เนี่ย เสี่ยวเหย เสี่ยวผ่อ เสี่ยวจ๋ำเอาเน่อ กำโบราณป้ออุ๊ยแม่หม่อน กำเฒ่าคนเฒ่าคนแก่เปิ้นได้เล่าขานได้บอกว่า ผัวกับเมียสองคนเนี่ย อุปมาเปรียบเสมือนดั่งตี๋นกับมือ ต้องจ้วยกั๋นยบ จ้วยกั๋นกำ จ้วยกั๋นเกาะ จ้วยกั๋นเกี่ยว จ้วยกั๋นกระตำก๋านกระตำงานต่างๆ สร้างสมปานบารมีสืบต่อ ถ้าจ้วยกั๋นนะ จึงจะทำหื้อสมบัติหรือว่าสัมปติได้มาหม้อเหมือนอกเหมือนใจ๋ ผัวว่ากำใด เมียก็ตวย เอากั๋นเป๋นกั๋น จ้วยกั๋นริร่ำต่ำสร้างสามัคคีกั๋น อันไป จะไปหย่าจะไปร้างกั๋น กันผัวเป๋นมือ หื้อเมียเป๋นตี๋น ยามเมื่อเมียเป๋นมือ ก็หื้อผัวเป๋นตี๋น จ้วยกั๋นปีน จ้วยกั๋นเปียงป่ายขึ้นจากลุ่มจากปื้น มันก็จะสามารถขึ้นไปสุดป๋าย ก็เปรียบเสมือนพายเฮือขี่เฮือข้ามแม่น้ำ มันจะไก๋สุดเจ้นสุดต๋าปานใดก็จ้าง กันบ่จ้วยกั๋นถ่อ กันบ่จ้วยกั๋นพาย มันก็ไปล่มไปจ๋มตังนั้น แต่ถ้าเฮาจ้วยกั๋นถ่อ จ้วยกั๋นพายไป สุดท้ายมันก็เถิงจุดหมายป๋ายตางได้ คนโบราณเปิ้นจึงกล่าวว่าไว้ ข้ามาผ่อไปผ่อมา ก็มาได้ตั๋วเสี่ยวนะเฮ้ย โอ้ อู้กั๋นกำ ผิดหัวกั๋นละ บ่เถิงสามกำเจ็ดกำอะ ผิดหัวกั๋น อันเนี้ย ผัวเป๋นมือ แตนตี้เมียจะเป๋นตี๋น อันนี้เมียซ้ำเป๋นอย่างอื่น เป๋นมีดมากกมือกั๋นเหีย มันก็เลยฮิหาบ่ขึ้น หันมาได้สู่เจ้าเขาเนี่ย เมียก็ โอ้ มีกะจ่มกะแจ้งกะด่า เปิ้นเถิงบอกว่า ผัวบ่นับถือเมีย เมียบ่นับถือผัว มีเงินคำเต้ากองเปียงหัวก็หมดก็เสี้ยง เพราะฉะนั้น อันเนี้ย มาผ่อแล้วได้สู่เจ้ากั๋นเนี่ย ถ้าหากว่าจ้วยกั๋น ผัวเมียฟังกำกั๋น จ้วยกั๋น มีอันใดปึกษาหารือกั๋น มันก็จะได้ดี เปิ้นว่า ผัวบ่ฟังกำเมีย มีข้าวเต๋มเยียก็หมดก็เสี้ยง บ่ว่าจะเป๋นหมากเมี่ยงปูนปูยา เงินคำขาก็เซาะก็หาบ่ได้ จะตุ๊กข์ยากไร้ไปตลอด ผัวฟังกำส่วนส่อเมียนักล้ำไป ก็จะจ้างเสียปี้เสียน้อง เมียส่อย่อแย่ ยุยงปลุกปั่น ฟังกำเมียนักล้ำไปก็บ่ดี จ้างไปผิดปี้ผิดน้อง บางคนอันว่าฮักเมียเหลือปี้เหลือน้องล้ำไปก็บ่ดี เปิ้นมาจ่มมาจะมาฟ้องมาหยังน้อยก็เอาละ เริ่มจะเสีย ฟังกำเมียกำหยังล้ำไป เสียปี้เสียน้อง เสียมิตรแก้วสหาย แถมนัยยะนึ่ง เปิ้นบอกว่า กำดีกำเสียเนี่ย ต่างหื้อผ่อเอา พิจารณาเอา กำว่ามันบ่ดี เมียบอกเมียว่า ก็จะไปฟั่งโขดเตื้อ ควรดีฟังไป แต่ว่าพินิจพิจารณาเอา แล้วก็จะได้ดิบได้ดี จะไปแต่งตั้ง จะไปทำตั๋วเป๋นนักเลง โจรไก่กา ยาม้า ยาบ้า สุรา ยาเสพติดหมู่เนี่ย อันเนี้ยอยู่ในศีลในธรรมทั้งนั้นเนอะ ก็ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายฟังในต๋อนนี้ หลังจากนั้นตึงสอง ทดลองบ่ เมียใผจะดีละใผ เตโจกับยาโมแต่งลา แต่งปากั๋นไปกิ๋นแอ่วตังนอกบ้าน เสร็จแล้วก็ปิ๊กมา โดยเตโจแต่งหื้อยาโมกิ้งเกือกขี้ฝุ่น แต่งทำเป๋นเมาเหล้า แล้วก็เฟียกั๋นไป ไปบ้าน พอไปเถิงบ้าน เตโจก็ฮ้องมาริกา โอ้ แม่มาริกา มาเอาป้อเสี่ยวกำเต๊อะ โอ้ วันนี้หนักไปหน่อยเฮา เมาอะ วันนี้เมา โอ้ แตนตี้จะฟั่งลงมา ปะโธ่ ตี้ไหนได้ ด่าละกำนะ เออ มันฮากเลือดตับปูดง่าวต๋าย จ๋ำป้อมันเต๊อะ ปล่อยมันนอนเฮี้ยฮะต๋าย ซ้ำดีกูจะเอาผัวใหม่ อี้โหล ได้ยินจาอี้นี่ แตนตี้จะใจ๋ดีใจ๋บาน มันซ้ำตะมิ่งขึ้นเนาะ โอ้ มันเป๋นลายละเสี่ยวเฮ้ย มันตึงบ่ลงมาเอาสู จากนั้นก็เลย แผนก๋านนี้ผ่านไปขั้นต๋อน ก็เลยปากั๋นเฟียกั๋นออกไปบ้าน จากนั้นก็ป้นไปปิ้นแหมกำหื้ออันเตโจ เตโจลองไปนอนกิ้งเกือกขี้ฝุ่น แล้วก็ปากั๋นเข้าบ้าน เปื้อจะทดสอบว่าจันตาจะฮักเตโจแต๊บ่แต๊ พอไปเถิงยาโมก็เอิ้นบอก แม่เสี่ยวจันตา โอ้ ลงเฮือนมากำเต๊อะ มาเอาป้อเสี่ยวเตโจกำมอ โอ้ วันนี้เมาเฮา ไปกิ๋นกั๋นเมินแล้วบ่ได้สังสรรค์กั๋น ไปปะกั๋น หมู่เปื้อนหมู่ฝูงกิ๋นกั๋นหน่อย เปิ้นเมาอะ เพราะเนี่ยข้าเอาป้อบ่ไหวเน่อ จันตาได้ยินฟั่งผลัดผะเด็ดลงเฮือนมา โห ไปกิ๋นอย่างดำเหลือป้อมัน อันอยู่บ้านเฮาก็มีปะเลอะ โอ้ ขอป้อเสี่ยวจ้วยเฟือเปิ้นขึ้นบ้านกำเน่อ ขึ้นไป ไปเอาน้ำเอาท่ามาอาบมาเจ็ดเฮือ เนี่ย บ่าถ้าไปผ่อ 10 กู้ 20 กู้ อันเนี้ยเปิ้นถือเอามาเปรียบสองกู้ ระหว่างกู้นึ่งผัวแก้วเมียแสง ระหว่างกู้นึ่งผัวเผตเมียยักษ์เนี่ย กู้นึ่งด่าละ แหมกู้นึ่งเปิ้นมาเฟือขึ้นหอขึ้นเฮือน อันเนี้ยโยมตังหลาย มีกี่ล้านก็หื้อหมดอะ อันเป๋นโล่งคนก่ำลังหันเมาหน่อยแจ้งแล้วฮากเลือดแหมละเนาะ ค่ำมาบ่าหยังฮากเลือดกะเล่า มันบ่ใค่หื้อสตางค์จะใดเนาะ โอ้ ป้อมันวันนี้ ตั้งอู้ม่วนๆ เหียหน่อย วันนี้อย่างอันเมาซะหน่อยเนาะ นี่กะ ไปจิ่มกับใผมากะ ไปปะใผพ่อง เออ เป๋นหยังเน่อป้อเน่อ กิ๋นไปเต๊อะ ใค่อยาก นี่นะ อู้กั๋นม่วนๆ เหียหน่อย ปะโธ่ กั๋นนะ สตางค์มันในถุงเตียวแต่มันโจกหื้อหมดอะกะ บ่เหลือสักซาวแห่ อันเนี้ยฝากไว้เน่อ กับญาติโยมตังหลาย ยิ่งปัจจุบันนี้ซ้ำฮ้าย จะเอาผัวจะเอาเมีย มันจะกึ๊ดว่าจะมีศีลบ่มีธรรมก็บ่กึ๊ด เอากั๋นด้วยกามตัณหาไปเป๋นส่วนนัก 95 เปอร์เซ็นต์เน่อ ลูกหลานเฮาบ่าเดี่ยวนะ เอากั๋นไปบ่ใจ้ว่าจะกึ๊ดล่ำต่ำสร้าง สร้างฐานะหลักฐาน ด้วยเหตุตี้ว่าสมบัติเก่าของป้อของแม่มีหื้อ บ่ฮู้จักฮิ บ่ฮู้จักหา บ่ฮู้จักกึ๊ดอะ เออ นอนตวยกั๋นแล้วก็ไปละ ต่างคนต่างไปเหีย บ่กึ๊ดเถิงว่าอันจะเยียะจะใด จะสร้างหลักฐาน ซ้ำบ่าเดี่ยวซ้ำยิ่ง ผัวอยู่ติ่ง เมียอยู่ติ่ง เนาะ วันเสาร์ วันศุกร์ขึ้นมาปะกั๋นเหีย เออ มาอยู่บ้านอยู่จองตวยกั๋นเหีย 2 วัน จากนั้นก็ต่างคนต่างไป มันเป๋นผัวเป๋นเมียประเภทใดนะ อันเนี้ยก็ฝากหื้อกึ๊ดตวย แต่ก่อนนี้เปิ้นอยู่ตวยกั๋น บ่ากองแต่งงานปุ๊บกึ๊ดอะหรอ วางแผนครอบครัว จะมีลูก จะมีบ้าน จะมีรถ จะมีสตางค์ แล้วจะเยียะจะใดจะหื้อมันมี เปิ้นมาคิดมาปรึกษาหารือกั๋นโลด อันนี้ลองผ่อละอ่อนบ่าเดี่ยว โอ้ บ่ฮู้อะ ตำเตี้ยปออันแต่ง บ่แต่ง ไปเต๊อะ บ่าเดี่ยวบ่แต่งงาน ไปมาลับแล็บลับแล็บ ไปอยู่ตวยกั๋น อันฝ่ายป้อฝ่ายแม่ก็ตวยใจ๋ลูก ละบ่ละ บ่เข้าต๋ามตรอก บ่ออกต๋ามประตู๋ ผีปู่ย่าปู่ยำก็บ่ใจ้ ผีปู่ผีย่าก็ได้ขี้คร้านปาก แต่ก่อนนี้ต้องผิดผีหน้อย เอาละเน่อ ป้อเจ็บหัว แม่เจ็บแข้ง ต้องไป หยังก็เลี้ยงปู่ย่า บัดนี้นี่ปะโต้ ขึ้นเฮือนไป หน้าป้อก็บ่ผ่อ หน้าแม่ก็บ่หัน แวบๆ เข้าในห้องในหอกั๋นตวยกั๋นปู้นละ อ่อมแอม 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 อ่อมแอมกั๋นในห้องปู้น มันจะไปกึ๊ดไปว่าจาใด อันเนี้ยปัญหาสังคม ขึ้นไปจะไหว้ป้อไหว้แม่สักกำนี่บ่มี แล้วก็บ่เอากั๋นแต๊ ละๆ ขว้างๆ เกิดลูกเกิดเต้าออกมา หื้อป้อหื้อแม่เลี้ยงดู บ่เลี้ยงเน่อก็สายเลือด อันเนี้ยฝากไว้เน่อ กับอี่ป้ออี่แม่ ฟังธรรมเรื่องนี้แล้วก็เอาไปหื้อลูกหื้อหลานได้ฟังกั๋นต่อไป ค้างแหมผูกเน่อ ผูกตี้สาม ก้อยติดต๋ามฟังกั๋นไป วันนี้ก็โป่งวางไว้แต่อี้เนาะ เวลาเหลือแถมน้อย ก็จะได้อู้ได้จ๋าประสานน้ำไมกับปี้น้องญาติโยมศรัทธากั๋น ก่อนตี้จะได้อู้ได้จ๋าประสานน้ำไม วันนี้อนุโมทนาบุญเน่อ สายบุญจากป้อบุญธรรมเวียงป่าเป้า ลูกสาวไลน์มาบอก มีผู้ร่วมบุญก็คือ โยมแม่กิมทอง เมธาวณิช ร่วมโมทนาบุญ ต้นเงินหนึ่งต้น 300 บาท แล้วก็มีใผแหมพ่อง เดี๋ยวก่อนเน่อ มีโยม สุมาเต๊อะ ช่วงนี้ญาติโยมตังหลาย ศาสนกิจก็นัก บ่ได้ลงบัญชีเต๊อะ แต่มีตี้เนี่ย ก็มีแม่อุ๊ยจันทร์ จันทรเนาะ ได้มาร่วมโมทนาบุญตวย แล้วก็ตะวานี้มีแม่ เอาซองเปิ้นไว้ตังนอก บ่ได้เอาเข้ามาสักกำ สุมาอภัยตวย เอาเขียนไว้ตังนอกห้อง เมื่อเจ๊ามาก็มีภารกิจ กวาดหั้นเผี้ยวนี่ เสร็จเรียบร้อยก็มาจัดรายก๋าน เลยบ่ได้เตรียมสักกำ ก็สุมาอภัยตวย มีนางสาวจิรวรรณ และครอบครัวจินวงศ์ แล้วก็มีแม่ดารา สุขดี มาร่วมโมทนาบุญตะวา ขอบคุณอนุโมทนาบุญตวย ก็มีป้อเทียบ สิทธิ เสือพะเนา มาทำบุญตะวา ทำบุญครบรอบวันเกิด ขอบคุณอนุโมทนาบุญตวยเนาะ ก็เดี๋ยวจะได้รวบรวม แล้วก็จะได้นำมาประชาสัมพันธ์หื้อกับสาธุชนญาติโยมตังหลาย ได้ฮับทราบกั๋นแถมกำเนาะ เอาละ วันนี้ใผจะอู้จะจ๋าจะเอ่ยกับตุ๊ลุงยามเจ๊าก็เข้ามาได้เนาะ ตะวานี้ก็มีหลายท่านหลายคนมาเยี่ยมมาเยือน เตื้อก็บ่ปะ ก็สุมาอภัยตวย ศาสนกิจ ภารกิจก็นัก เอา อาเบียวมาก่อนเปิ้น ฮับสายกำ เจริญปอน ว่า ครับ ครับ ขอบคุณนักๆ ครับ เป๋นก๋ำลังใจ๋ ครับ ครับผม สวัสดีครับ อาเบียว ถ้าบ่หลับบ่นอน รายงานเป๋นก๋ำลังใจ๋ต้านตุ๊ลุงยองจะเมื่อตี๋ 2 มาละ จ๋นเถิงบ่าเดี่ยวนี้ ก็อนุโมทนาบุญขอบคุณเนาะ ตี้โทรเข้ามาเป๋นก๋ำลังใจ๋ เอา วันนี้ใผจะอู้เอ่ยกับตุ๊ลุงเข้ามาเนาะ วันนี้ลิงก์สัญญาณไปทั่ว ตี้ได้ฮับสัญญาณจากแต่ละสถานี ใผฟังตี้ไหนตางใดพ่อง รายงานตั๋วเข้ามาเนาะ เจริญปอน สาธุ อนุโมทนา อ้าว เจริญปอน โยมป้อบุญธรรม ครับ กราบไหว้สาครับ ต้านพระครู ว่าจาใด โอ้ ก็ฟังธรรมตี้ต้านเตสน์ ต้านก็โต้เข้าใจ๋ดี มีคติดีเนาะ สาธุ อนุโมทนา ถ้ามันปฏิบัติต๋ามนั้นก็จะดีอะเนาะ ยังว่าบ่าเดี่ยวมันยุคใหม่เนาะ แม่น แม่นครับ สาธุ ขอบคุณนะป้อเนาะ ครับ กราบไหว้สาครับ สาธุ โยมป้อบุญธรรมจากเวียงป่าเป้า วันนั้นเปิ้นจะมาแวะ บ่ได้อยู่ ก็ขอสุมาอภัยตวย ไปลืมเนาะ วันตี้ 1 มกราคม พุทธศักราช 2564 บ่ติดกิจก๋านงานใด เจิญญาติโยมอี่ป้ออี่แม่เข้าวังเนาะ มาสืบจะต๋า เสริมบารมีธรรม ร่วมกั๋นตี้ลานข่วงแก้วตังสาม วัดวังสิงห์คำ ปี๋นี้ จัดพิธี โอ้ สบาย สบาย เต็นท์ก็บ่ได้ก๋าง อากาศเย็นสบาย ก๋างลานโล่งๆ ขึงฝ้ายเรียบร้อยละ แป๋งจัดมณฑลพิธีไปวันน้อย วันน้อยเน่อ แล้วก็วันตี้ 30 จะมีก๋านแห่อังคาสราธนาสารูปพระเจ้าทองคำ หลวงป้อพระสิงห์คำตี้ได้หล่อ ก็จะได้อาราธนาเข้าสู่ร่มอารามขวงแก้วตังสามเน่อ อ้าว เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า เออ ว่าแหละ ว่าใดก็ว่าไปแหละ จากบ้านบอกว่าห้าเจ้า ฟังอยู่เน่อ โอ้ย ธรรมมันติดอยู่ยามหมู่นี้ มีกำสติสอนใจ๋ดีเจ้า เออ ใค่หื้อลูกหลานได้ยินเจ้านะ ก็ฮ้องมันมาฟังตวยก่ะ มาอยู่เดี๋ยวเนี้ย เออ โอ้ ไปหมดเจ้า เออ เป๋นหยัง เจ้า เป๋นหยังเจ้า เอาไปต๋ามก๋าน เป๋นก๋ำลังใจ๋ สาธุเน่อแม่เน่อ เจริญปอน โยมแม่ไข่แก้ว จากห้วยกอแฮ้ สาธุอนุโมทนาบุญเน่อ อ่ะ ใผจะอู้จะเอ่ยตวย เวลายังมีอยู่ เข้ามา ในระหว่างตี้บ่มีใผโทรเข้ามา ตุ๊ลุงก็จะประชาสัมพันธ์ไปเรื่อยๆ ถ้ากึ๊ดใจ๋ได้ ใค่ใจ๋ตัน ใผอู้ก็โทรเข้ามาได้เน่อ แทรกเข้ามาได้เลย ดีเดี๋ยวมันจะป่อยเวลาว่าง วันตี้ 30 จะอังคาสราธนาสารูปหลวงป้อพระสิงห์คำ พระพุทธรูปทองคำ น้ำหนัก100 กว่าบาท ตี้เฮาเจ้าข้าได้ร่วมกั๋นมา บริจาคหล่อหลอมเสร็จไปแล้ว ก็จะได้ราธนาเข้าสู่ร่มอารามวัด วันตี้ 31 ก็จะได้ประกอบพิธีมหาพุทธาภิเษก อบรมสมโภช พระพุทธรูปตังเก่าตังใหม่ตวย แล้วก็วัตถุมงคลต่างๆ ตลอดคืนเน่อ พอใก้จะเตี้ยง เฮาก็จะหยุดก๋านพิธีนี้ แล้วก็จะสวดมนต์ส่งปี๋ สวดมนต์ข้ามปี๋ แล้วก็พอเตี้ยง เฮาก็จะเจริญชยมงคลคาถา พระสงฆ์พระเณร ญาติโยมศรัทธา เฮาก็ต้อนฮับปี๋ใหม่ จุดพลุตะไลไฟพะเนียงกั๋น จากนั้นก็เข้าสู่พิธีก๋านต่อ เตสน์ธรรมกั๋นไป สวดกั๋นไป จ๋นประมาณตี 1 ก็จะเริ่ม ตี 2 เริ่มกวนข้าวติ๊บ ปี๋นี้กะว่าจะกวนประมาณสามหม้อ แล้วก็ถวายข้าวมัทุปายาต แล้วก็จะไว้แจกศรัทธา ใผมาวันตี้ 1 ก็จะได้กิ๋นข้าวติ๊บตวย สืบจะต๋าหลวงตวยเน่อ ก็เจิญจวน ว่างก็มา บ่ว่างก็บ่เป๋นหยังเน่อ ต้านผู้ใดมีกุศลเจตนาจะร่วมถวายตานผ้าป่า หรือว่าตานต้นเงิน ต้นทอง ต้นเพชรเน่อ ต้นเงินต้นละ300 บาท ตางวัดก็จะมอบเหรียญหลวงป้อพระสิงห์คำ ซึ่งผ่านพิธีมหาพุทธาภิเษกสดๆ ร้อนๆ ในคืนวันตี้ 31 นั้น ใผร่วมเป๋นเจ้าภาพนึ่งก๋องก็ฮับไปนึ่งเหรียญ ต้นทองหรือว่าก๋องทอง ก๋องละ500 บาท ตางวัดก็จะมอบพระกริ่ง พระกริ่งหลวงป้อพระสิงห์คำงามเน่อ โอ้ คนใดได้ไปไว้ห้อยคอนี่สุดยอด ก็จะได้มอบหื้อ อันนี้ก๋องละ500 บาท ถ้าเป๋นก๋องเพชรก็ก๋องละ1,000 บาท ก็จะมีสารูปของหลวงป้อพระสิงห์คำแบบลอยองค์แบบโบราณ นึ่งองค์พร้อมปฏิทินปักกะตืนล้านนามอบหื้อทุกท่าน อันนี้เป๋นรายก๋านงานบุญ นอกนั้นก็สุดแล้วแต่จิตเจตนาศรัทธา จะฮอมเต้าใดก็ได้เน่อ ในวันตี้ 1 มกราคม เจิญเน่อ เข้าสู่ร่มอารามวัดวังสิงห์คำ ตั้งแต่ปี้น้องตางน่าน ตางพะเยา ตางเจียงฮาย ตางเวียงป่าเป้า หรือว่าตางในตั๋วเมืองเน่อ ตี้ฟังสัญญาณ แล้วก็ในเจียงใหม่เฮานี้ บ่ฮู้ไปตี้ไหนก็เจิญ ปี๋นี้ตึงบนวิหาร ตึงศาลา ตึงลานวัด จัดตั้งเครื่องโหราจตาสามชุดใหญ่ ไว้หื้อศรัทธาเปื้อเป๋นสิริมงคลเน่อ ใผจะอู้ตวยแหมพ่อง ดักปิ้งวันนี้ ขนาดวันนี้10 กว่าสถานีนะ โซนตางใต้นี่มีใผฟังพ่องก่อจ๊ะ จากสถานีตางห้วยตองสักกา ตางดอยหล่อจอมตองนี่ ใผฟังอยู่พ่อง เมตต๋าได้โทรเข้ามารายงานตั๋วเน่อ มีก่อเอ่ย ก็หมู่เฮาเก่าๆ นั่นเนาะ อ่ะ เจริญปอนแม่สุพัฒน์ เออ มันตึงหมู่เก่าๆ นั่นเนาะ เออ ขนาดวันนี้เป๋น 20 สถานีก็หมู่เก่าๆ นะ หมู่ใหม่ๆ ก็บ่มีใผ เออ ขอบคุณนะแม่เน่อ เจริญปอน โยมแม่สุพัฒน์ เอี่ยมเจริญ ขอบคุณทุกเสียงทุกสาย เวลาเหลือแถมนาที ใผจะอู้จะเอ่ยตวยเข้ามาเน่อ เจริญปอน เออ ว่าใดจากไหนเอ่ย จากดอยหล่อครับผม หมู่เดียวคนเดียวเนี่ยเนาะ ครับ เออ ดอยหล่อก็มีเหียคน น่านก็มีเหียคน เวียงป่าเป้าก็มีสามคนเนาะ ครับ นอกนั้นมี สถานีก้าประชาสัมพันธ์ สถานีนั้น สถานีนี้ ประปวดก๋าง ดักปิ้ง ตังใต้ เออ ก็นั่นน่ะ 103 สถานี 103 นี่อะหยัง แดนดินถิ่นล้านนาครับ อ๋อ แดนดินถิ่นล้านนา เออ อยากจะแจ้งเข้ามา ตุ๊ลุงจะได้ฮู้ว่ามีตี้ไหนพ่อง มีก็ฟัง ก็ฟังกั๋นตลอดแล้วบ่ฮู้อะ เลยบ่ฮู้ว่าใผพ่อง บ่ฮู้ แดนดินถิ่นล้านนา สันป่าตอง 103.50 ลิงก์สัญญาณดีเนาะ ครับ เออ มันมนต์เสียงธรรมแม่แจ่มก็ดักปิ้ง ไอ้หยังก็ มีนี่อะหยังแหมอะ เสียงใสเรดิโอต้าวังผา แพร่ระบาดโควิด กัลยาณิวัฒนา ตามแนวชายแดน ดักปิ้งหมู่นี้ อ้าว ขอบคุณอนุโมทนาเน่อ อ้ายเน่อ ตี้โทรรายงานผล สาธุ สาธุ บุญฮักษาเน่อ เจริญปอน เออ อีกอะ โอ้ เป๋นว่าเปิ้นยังมีอยู่ เปิ้นลิงก์ แต่คนฟังบ่โทรหา โอ้ อู้ไปเวลาหมดแล้วเน่อ ขอนำรายการจากญาติโยมไปก่อนเน่อ ปุ้น วันปุธปุ้นก่อนเน่อ ก้อยฟังเตโจ ญาโมต่อ แต่บ่แน่บางเตื้อถ้าวันใดติดศาสนกิจก็อาจจะเอามาเปิดซ้ำหื้อฟังกั๋นต่อไป วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง สมปองปรารถนาต๋ามความมุ่งหวังของวันนี้เน่อ วันนี้ความหวังของทุกคนมีจุดหมายเดียวกั๋น ขอหื้อสมหวังเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง